우리 집에도 이거 있는데? 몰라, 나 이거 집에 있기를 가져왔네. 엄마 아빠 집에 있는. 국채 흘리면 모든 거 빼잖아.
나뭇잎 없이 절대 없이 이렇게 있고 벚꽃도 종류가 진짜 한 6. 근데 저 진짜 완전 조심해야 돼. 얇고 긴 거 있잖아. 야채 썰기에는 그게 훨씬 좋아가지고. 하나 할까? 근데 많은 사람들이 아이스를 잘 안 먹더라고. 예전에 여자애들 할 때도 남자 자꾸 불렀어. 박사도 그러잖아. 그러니까 반대로 하는 거 아닐까? 박서준. 걔는 맨날 애를 그렇게 해놓고서는 엄마 너가 사랑하는 이경경 아저씨 아들이라더라? 그래? 막 댓글 보니까는 우리나라 드라마 대가리 빡빡이 아저씨 연습하는 아저씨 언니 그거 소고기 소스거든. 그 스테이크 소스. 야 그만해라. 완전 이거인데? 하가 매운 부분이 있어.
이제 좀 너무 별의별 게 너무 많아. 와, 스킨 얼마나 맛있게. 장군이야? 장군이도 먹어. 진짜요? 다 줘요? 나오기 전에 사고 싶은 게 되게 많았는데 억지로 나온 거야. 넌 사기로 한 거지. 아, 딸들이? 아니, 무정자증일 수도 있어. 누구 잘못했는지 모르는 거야. 아니, 아이. 아니 누가 멀리서 찍었는데 그 여자애가 설치. 누나 그거 알아? 이거 내가 혹시 봤어? 여기다 이렇게 물러가지고